JTBC 김수현 대 여운과. 황분 오빠지. 어구 이뻐. 근데 오빠 같은 아이돌이 연애하는 건 죄야. 딱 걸렸어. 나 딱 다 봤어. 혹시 오빠 빠돌이야? 이번 타겟은 차도와. 이거 뭐예요? 예뻐서요. 사람이 저렇게 완벽해. 차도하는 거의 다 됐어. 왜 그랬어요? 당신이 거기 있었고 내 눈엔 당신밖에 안 보였으니까. 다채로운 즐거움 JTBC. 내 인생에 필요 없는 두 가지. 유령 작가와 내가 써줄게. 대신 조건이 있어. 여자가 작가님 사랑해요. 나타나버렸다. 낡은 타자기에서 시작된 사랑의 기적. 앤티크 로맨스 시카고 타자기. 나 스타 작가 한세주야. 근데 글이 안 써져. 내가 써줄게. 대신 조건이 있어. 조건이 뭔데? 그와의 은밀한 거래가 시작되었다. 앤티크 로맨스 시카고 타자기. 난 작가님 넘버원 팬이에요. 작가님 사랑해요. 꺼져. 오늘부터 난 네 안티. 이 여자를 내 안티로 만들지 말았어야 했다. 앤티크 로맨스 시카고 타자기. 나 유령 작가 유진호. 내가 써줄게. 대신 조건이 있어. 조건이 뭔데? 그녀의 연애를 방해해줘. 그의 은밀한 제안이 달콤하게 들려왔다. 앤티크 로맨스 시카고 타자기. 즐거움엔 끝이 없다. TVN. 들막히면 투덜대기 좋아하는 사람들이 술을 마시기 위해서 지어낸 핑계가 아닐까요? 덕후가 세상을 바꾼다는 말 몰라? 갑질 대신 덕질을 배워야 하는 세상에 도래하고 있다고 지금? 함부로 이름을 밝힐 수 있는 처지가 아니라서요. 유라고 불러주세요.